ఎవరికైనా ఎలా ఎక్స్ప్లెయిన్ చేయాలి ఐఎమ్ ఫీలింగ్ ఎ బిట్ లో అని? ఇఫ్ ఇన్ కేస్ నేను చెప్పినా వాళ్ళకి అర్థమవుతుందా? నా సైలెన్స్ని అర్థం చేసుకొని వాళ్ళు నా హార్ట్ని అర్థం చేసుకుంటారా? నా నవ్వులో ఉన్న పెయిన్ అర్థమవుతుందా? లేకపోతే నేనే చెప్పాలా ఈ నవ్వే నవ్వు నిజం కాదు అబద్ధమని? నా హ్యాండ్స్ షివర్ అయినప్పుడు, హార్ట్ బీట్ రైజ్ అయినప్పుడు ఏమని చెప్పాలి? కొంచెం సేపు నా పక్కనుండు, నా వల్ల అవ్వట్లేదు అని చెప్పాలా? ఐ కాంట్ టేక్ దిస్ స్ట్రెస్, ఐ కాంట్ హ్యాండిల్ దిస్ ఎనీమోర్ అని చెప్పాలా? ఏమని చెప్పాలి? నేనందరినీ అర్థం చేసుకున్నట్టు నన్ను కూడా ఎవరైనా అర్థం చేసుకుంటే హ్యాపీగా ఉంటుంది. ఏమోలే, ఇవన్నీ చెప్పినా వినేవాళ్ళు బిజీగా ఉంటారు, నేను మాత్రం ఖాళీగా ఉంటాను. అందరి బాధలో నువ్వు తోడుగా ఉన్నప్పుడు అట్లీస్ట్ అందులో ఒక్క పర్సన్ అయినా నువ్వు బాధలో ఉన్నప్పుడు ఎలా ఉన్నావు, ఏమైంది అని అడగలేదు కదా.